จุดๆ หยาดกันกินมันสั่นเนาะ คอกนี่ได้ 11 โตคือกันเนาะ แต่ว่าเหลือ 10 ตายตัวหนึ่ง แม่มันทับ เดี๋ยวตอนเที่ยงนี่สิล้างคอกอาบน้ำให้ บ่อยบ่ามื้อเนาะ มื้อหนึ่งหรือสองมื้อจึงได้อาบน้ำเทื่อนึงเนาะ ถ้ามันหนาวก็สองมื้อจึงได้อาบเทื่อนึง อันนี้ 10 ตัวพี่น้อง หมูคอกนี่ด่างลายเนาะ นี่สีแดง ความสีแดงด่างดำ นี่แหละ อันนี้ได้วันที่เท่าไหร่ บ่จื่อ ประมาณ 4-5 มื้อเนาะ หมูตัวนี้ 5 มื้อ 6 มื้อแล้วมั้ง ฉีดธาตุเหล็กให้มื้อวานมื้อซืน ประมาณ 6 มื้อ บ่จื่อพี่น้อง บอยก็บ่จื่อแล้ว เวียกหลายแล้วก็ลืม อันนี้ก็แท้ๆ เจ้าของก็เกลือคู่มื้ออยู่เด้ แต่ว่าลืม มันหลายอย่างวนกัน อันนี้ได้ 9 มื้อนะมั้งพี่น้อง ตัวนี้ ยังบ่ทันตอนหำซ้ำ เดี๋ยวมื้อนี้ว่าคันว่างสิโทรหาเขาเจ้าหมอมาตอนให้ ตัวผู้หกโต อันนี้ 11 โตพี่น้อง แม่นี่งามงามเด้ คือแม่คือพ่อเบิดเลยเนาะ แลนเลดตัวนี้ โอ้ ใหญ่ไวเนาะ ได้อีกประมาณทิตย์จังสิฉีดวิตามินให้เนาะ โอ้ เสมอกันปั๊บเลย แม่นี่เลี้ยงลูกดีแฮง แม่นี่บ่ค่อยดีพี่น้อง เลี้ยงลูกบ่ได้เรื่อง เลี้ยงลูกบ่ค่อยอันนั้นปานใด จะแม่นบอยเฝ้านี่ก็สิบ่ตายดอก คันแม่นเฝ้าจักสองสามคืนบ่ตาย แต่ว่าบอยยากพี่น้อง เฝ้าตัวนี้เมื่อยละ พอดีมันยากเวียกในเฮือนอีก ในซ่านเมื่อยหลาย แล้วก็เลยบ่ได้เฝ้า ปะอยู่นำแม่ กับเพิ่นเอาลูกให้กินยาก เพิ่นบ่ค่อยฮู้เรื่อง ว่าง่ายซะพี่น้อง หมูตัวนี้ สมฉายามันนั่นแหละ พันธุ์นั่นนี่อยากเลี้ยงยาก มันบ่ค่อยอยากฮู้ มันอยากกระดีดกระดองหั้นนะ จริงๆ มันก็ฮู้บ่ชั่วผู้เจ้าดอก แต่ว่าฮู้คือกันเนาะ แต่ว่ามันหากอยากดีดๆ ดองๆ หั้นเด้ เห็นบ่ คือแบบนี้ ดองๆ แดงๆ ห้าว ว่าง่ายซะ หมูห้าแม่พี่น้อง หมูยังบ่ทันสมนะ สองตัวนั่นเนาะ ตัวนั้นน่ะมันขึ้น แต่บ่ได้เอาไปสมเบิ่งว่ามันลูกดีบ่ เดี๋ยวรอบหน้าจะไปสม หมูตัวนี้ก็รอเพิ่นขึ้น รอติดสัตว์เนาะ หมูตัวนี้ก็ผสมมาเรียบร้อย น่าสิติดอยู่ เบิ่งทรงเนาะ สมรอบที่สองแล้วนี่ รอบแรกบ่ติด มาต้องได้เบิ่งอยู่ว่าสิติดบ่ติดพี่น้อง นับมื้อไป ต้องเบิ่งคู่มื้อ สังเกตทุกวัน หมูก็มีส่ำนี้พี่น้อง สรุปหมูมันได้ลูกเบิดแล้วเนาะ ยกเว้นแต่โตเดียวเนาะ อยู่สุดหมูยังบ่ได้ ขายหมดพี่น้อง สรุปก็คือสิขายเนาะ คอกนั่นก็ มันยังคิดอยู่ว่าสิขายคอกนี้หรือคอกนั้น หรือสิขุนตัวใดเนาะ บอยอยากขายคอกนั้นหลายกว่า คอกนี้ก็งาม แต่ว่ามันงามคือกันนั่นก็เลยเลือกบ่ถืกพี่น้อง แต่ว่าน่าสิขายตัว 10 โตนี่แหละ มันพอดี 10 นะ คันขุนก็สิขุนแต่ตัว 11 นะ เอ้ย อาจจะก็ได้ ไปเลาะใส่มาฮะ สายเลาะ โอ้ย ห้องนั้นบ่ถ่าย วานก็บ่ถ่าย อื่นจริง ลงไป ลงไป จ้า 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 เอา เอา เบิ่งในท้องอึ้งตึง มันบ่ได้ย่อยเลย ประกาศดอก ทูจ้า มา มา ทูจ้า เออ หยา มันขน ขน ขน ขนเลยอะ ทูจ้า บ่เฮ็ด บ่เฮ็ด เดี๋ยวนี้ อ่ะ ทูจ้า ดูทูจ้าก่อนจังเล่นมา ทูจ้า สบายดี สบายดี ข้าวกับหยังมื้อนี้ ลิดกินข้าวกับหยังมื้อนี้ ผัดกุ้งใส่ไข่ กินแล้วแล้ว คออีหยังคือเป็นอันน่ะ เบิ่ง เบิ่ง เออ บานก็เป็นเนาะดอก มันคายได้ให้แม่วะ อย่าเฮ็ด บานเนาะ ไปไป ไป โอ้ย มันหยาแล้วมันขุนมันนั้น ดื้อพี่น้อง ออกมาเล่นอยู่นาแฮงดื้อ คนหลายหยอกคนนั้นหยอกคนนี้ โอ้ย มีงานนี้อีกเด้อ เฮ้ย สิไปไสเฮามื้อนี้ ไปไสมื้อนี้ ตะตึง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 ตะตะ โอ้ย โอ้ย หิ้วปีกกันอยู่เอ้ย นี่แหละพี่น้องแต่ละมื้อ เพิ่นสิได้ไปเวียกใช่กะ ไป จะไปทางใดแน่มื้อนี้ก็ได้ มื้อนี้ก็หลายบ่อนไปอีกมื้อนี้ เขาก็เหลือ มื้อนี้เริ่มแดดเด้อพี่น้อง น้ำหมอกตกแฮงๆ รถจนเปียก น้องมื้อเช้าตื่นมาช่วยเจอแดดออกแล้วยัง อยากนอนบ่เจ้าเนี่ย หมอกตกลงแฮง หมูชีตะยัง โอ้ย เออ โหจะรีใด ไปเบิ่งแมคโครปะลูกปะ ไปเบิ่งรถจกปะลูกปะ ใช้รถจกปะลูกล่ะ ใช้รถจกดิ ใช้รถจกอยู่ ใช้รถจก ใช้รถจกดิ พ่อ ใช้เป็นยังคือแดด บืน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 ให้ ยังจ้ะ กินลูก ให้กินมาจาก อันมันไปจะไปแต่ก็แม่มันนะครับ ติดแม่ เขาติดพ่อมันไปช่วยหนา เอียดพี่น้องเอ้ย ไป ไปเล่นอยู่ไหนปะเหนียวลายคือเก่าแล้ว ไป เออ มาอยู่ไส มึงเนี่ย มึงเข้าไปหามึงดู อิ่มแฮง เออ ไม่ขี้ร้าย โอ้ยกู นี่คือผู้ชายนี่ เออ ใช่ เมยอยู่ไส ตัดผมเถอะเขาบอกผู้ชาย เมย เอ้ยดู ถือกันแท้เจ้ากับเมยเป็นอันเนาะ เพิ่นว่าเมยเอานอนเป็นเฉยน้อย คันแม่เอานอนให้ห้องคงแตก อันเขาถอดปลั๊กแล้วพี่น้อง เบิ่งเบิ่ง ปลั๊กไฟในถามมาล่าจะคือเป็นตาย่านใช่ลูก เจ้าก็สอดนอนยิงแขวแกงแสงสองคนเป็นแล้วจังหน่อย ตากไว้กูซื้อใหม่กูก็ซื้อ ใหญ่มาเริ่มหน้าเปลี่ยนขึ้นเปลี่ยนขึ้นเลย เริ่มหน้าคือไผจ้ะ พี่น้องมาเริ่มหน้าคือไผ อลิสหันหน้ามาดู เขาว่าคือข่อย หูดัง มึงหันหน้ามาดู หูดังคืนคืนแม่แม่ซุปก็งองอคือซุปพ่อพี่น้องปุกปุก มันจะคือผู้ชายคือข่อยหลายกว่า มันยังคือน่ะ หัว หัว ตา ตีน ขา แขน มือ ตีน ผู้ไปวิ่งอยู่นี่นะ นี่แบบเดียวกันผู้ตีนบักใหญ่ ข้าออกมาอยู่หน้านางดำดำเลยพี่น้อง โอ้ยเลาะเฮ้ย ย่างเที่ยงนั่นย่างเที่ยงนี่เลาะ อยู่บ้าน อย่าเฮ็ด อย่าเฮ็ดโทรศัพท์แม่เฒ่าเด้อ ถามสิให้ แม่เฒ่าสิให้หรืออย่าเฮ็ด อย่าเฮ็ดลูก คือนะ อย่าเฮ็ด สายสากก็อู้ โทรศัพท์แม่เฒ่ามาลาเพิ่นก็ได้ มา มาขึ้นมานั่งโซฟางามๆมา นั่งนี่ นั่งนี่ สาว นั่งพี่ลูก ชุดงามไปใส่เบิดแหละ ชุดงามอยู่บ้านเบิด ผู้บ่าวหัวงอน ผู้บ่าวหัวงอนบ่เจ้านี่ อย่าเฮ็ดได้ลูก เอาไปชิบลง สิฮอด 2 เดือนได้นี่ 2 เดือน วันนี้วันที่เท่าไหร่ ไป อีกบ่กี่มื้อเนี่ย พาไปสักเดือน มันเศร้าคักก่อน แต่นั่นนั่นนี่ เป็นนั่นเป็นนี่ลูก สิไปบ่ได้ก็มีแต่ แต่ข้าออกมา บ่ดี นอนนานเพิ่นบ่ค่อยเป็นเสลดพี่น้อง บ่มีขี้ฝุ่นบ่ เออ แล้วก็กินน้ำหลาย เพราะอยู่หน้ามันอากาศร้อนกว่าอยู่ในบ้าน อยู่ในบ้านน่ะ เฮือนเฮามันสองชั้นเนาะ มันเย็น โอ้ยลูก มันเย็น บ่ได้หนาวส่ำหนึ่งแล้วเพิ่นบ่ค่อยกินนะบัดนี้ หยุดนะ อีนางใช้โทรศัพท์ไม่ใหญ่นะ นั่น โทรศัพท์เมียอยู่ไส อยากงอก อยากงอกให้เขาเข้ามาหาเพิ่นเด้ งอกเลยให้เขามาอุ้มเพิ่น เหินตึงดัง แพงแม่ก่อนปะ ไปสิไปเล่นน้ำปะ เวียดมา เวียดมา เช็ด ออกมาเด้อ เฮ็ดอย่าเฮ็ดเพื่อน เวียดมา เวียดมา แม่ เอาแม่เนี่ยจะไปเล่นปะ เอาบ่เพลงบ่ เอาเพลงเลย เอาเพลงอะไร พอดักนอนนำเขา เพิ่นไปหาคุณตาพ่อเพิ่นเดี๋ยวพี่น้องเดี๋ยวบ่มาหานอนนะ ไปนอนไปหาพ่อเพิ่น เพิ่นยืงท้องอีกแล้วพี่น้องเอ้ย บ่ถ่ายมีแต่หันแต่เพิ่นเอาไว้ยืงท้องเจ็บ ไปเลย สูงขึ้นกว่าเก่าเนาะ นี่สูงขึ้นกว่าเก่า แต่ละมื้อนี่สิได้อยู่กับน้องเมย น้องเมยเอา ยามให้ข้าวิ อ่ะนอนนอน เอามามา คือบ่ได้นอนอีกกลางคืนนี่ จะเฮ็ดหยังบ่ มื้อนี้ก็ว่าสิพากันไปเวียกพี่น้องเนาะ มีแต่เวียกหั่นล่ะ คุมื้อช่วงนี้ก็สิเวียกหลายเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง โอ้ย ไปเจอ ฝากเบิ่งคลิป ฝากเป็นกำลังใจเบิ่งให้แหน่เด้อเนาะพี่น้อง ไปแล้ว โอ้โอ้โอ้ ไผอยู่ไหนน่ะ สบายดี สบายดี ออกมาเด้อ ออกมาเด้อ เวียดอยู่ในเฮือน ว้าย เช็ดเช็ด เวียด เวียด เวียดในหลังนั่น เฮ้ย มาแล้วโคมเด้อ เช็ด